ไอ้ เหลือแต่หมาน เหลือแต่หมาน ไอ้ เออ เหลือแต่หมานแน่นอนครับ มาตรฐาน มาตรฐาน บนฐานนี่คือตา 1000 เปอร์เซ็นต์ครับ ลงสาสาทำคะแนนไปหลายๆ กับทีมงานตา 1000 เปอร์เซ็นต์ ของทีมงานโจ๊กโชคดี สาม สอง หนึ่ง ไป ตา 1000 เปอร์เซ็นต์ เอ้ย ประเภทปล่อยสู่ปล่อยบูนี่ก็ต้องยกให้นะครับ ตา 1000 เปอร์เซ็นต์ หางแกว่งไวไวไวเลยนะครับ แต่ท้ายนี่ระดับนี้บ่ต้องเป็นห่วงเรื่องการวางหางนะ พ่อสวยซะด้วย หลังปลา หลังที่นะครับ วางหางเบาๆ เห็นบ่เนาะ 50 เลขติดเรียบร้อย มาเลยจังได๋ไม่รู้ หาดิ เอ้า เบา มึงอย่าจื้อบัดนี้ มา มีเท่าไหร่บัดนี้ มาลุ้นกัน รุ่นที่สองนะครับ เบา เบาไว้ เบาไว้ ตอนนี้คือ หรือทางลมนะครับ เพิ่นบ่ค่อยไหลย้อนกลับมาตามลมสำหรับทีมงานตา 1000 เปอร์เซ็นต์นะครับ ต้องไปติดตามกัน ไม่แพ้แน่นอน ไม่แพ้แน่นอน อย่าหยุดลมนะ เบา เพราะว่าหางแกงอุ้มว่า เบา เบาแฮงเห็นเลย นั่น หางมันดึงออกแฮง โอ้ดีตัวนี้ เบาแฮง จังหวะมันถอดคอยนี่จ้ะ เบาแฮง ไปลุ้นกันไป เบาแฮง เบาแฮงออกมา เออ จังหวะมันเขาจะเบา แต่ตอนนี้ประคองตัวได้ ไปพวดออกมาอีกหน่อยนึงอะ มันสิเบาตัวเบิ่งว่ามันหมุนลงมา ดีนะครับ ตอนนี้ตาเป้านี่ชัดแล้ว ตาเดินลงมานั่นน่ะ ตอนนี้ 120 200 300 400 440 อยู่ใต้นี่ นี่บอกกี่นี่ 440 แน่นอน หมานบ่ หมานค่ะ หมาน มันหมานนะ เออ ฮอดแน่นอน 300 ก็ผ่านแล้ว 300 ก็ผ่านแล้วเนาะ ตาเป้ากันชัดเจนพี่น้องเบิ่งนะครับ มันจะมีช่องหนึ่งอยู่ทางซ้ายมือนะ ย่างไป มันจะมี นี่ก็ดำตอนหนานะครับ พี่น้องเบิ่งเลยนะครับ ตอนนี้ช่องไว้ ไม่ลอยลงมาใกล้ๆเลยนะครับ นี่ แล้วมันกันนะไก่พี่น้อง หัวถึงหัวหนูๆ ผ่าดำหนูๆ นะครับ เบาดี แนบดี โอ้ ชัดเจนนะครับพี่น้องนะ เขาไม่เข้าก้อนหนาๆ นะครับ เอาเมฆเข้าไป หาช่องซ้ายออกไปเลยนะ เห็นน้ำตาลนะครับ สบายใจ เมฆเข้าไปครับ เบื้องกันลุ้นกันนะครับ 290 ผ่านไป เดินครับ ออกซ้ายไปเลย แล้วมัน 70 ตายแล้ว 70 แพ้เดียว กันพักกันนี่นะครับ สบายใจ ผ่าดำเป็นเส้นเป็นทางครับ ผ่าดำเป็นเส้นเป็นทาง เคลื่อนตัวเข้าไปครับ ฝั่งหางเบาดี เมฟดี ตลอด ผ่าขาวหนูๆ 320 ผ่านไป เดินนะครับ ให้ความสนใจ ต้องเตือนทันเด้อ มันก็พักกัน 30 ผ่านไป 30 ผ่านไป เวลานะครับ 40 ผ่านไป 50 50 โอ้ สบาย สบาย ทำเวลาอยู่กลางอากาศนะครับ ลุ้นนะครับ ปัง 350 350 ครับ ตา 1000 เปอร์เซ็นต์ บ่ไกลเลย สบาย